กราบสบายดี สบายดีและสวัสดีเนาะ พ่อแม่พี่น้อง เอฟซี เมิดสุผู้สุคน บ่ว่าทางฝั่งลาวหรือฝั่งไทย ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้วเนาะ ตอนนี้ก็อยู่เฮือนแม่ตู้คำเนาะ พอมาคือเงียบแท้วะ เบิ่งเข้าไปหาแม่ตู้คำก่อนเนาะ ปัดกวาดเนาะแม่เฒ่าเนาะ เออ อยู่ผู้เดียวบ่แม่เฒ่า อยู่คนเดียว กินข้าวกับหยังเจ้า กินได้ของข้าวนั้น กินได้ด้วยเจ้า โอ้ ได้เฮือนงามเลย เบิ่งเฮือนแม่เฒ่าหน่อยเด้อ เด้อ แม่เฒ่าโบกงามเลยเด้ ไข่แล้ว กวาดแล้วแหละแม่เฒ่า เจ้าสิปัดกวาดไว้ก็ปัดแล้วแหละ ปัดกวาดไว้แล้ว มันสะอาดไว้ เพื่อช่างเพิ่นมาสองสามมื้อ เออ น้องตุ่นบ่ได้มาเนาะมื้อนี้ ใกล้เด้แม่เฒ่า เออ เจ้าสินอนห้องใดแม่เฒ่า นอนห้องนี้แหละ นอนห้องทางพี้ ห้องที่สอง ทางหน้าให้ตุ่นนอนบ่ เออ ทางหน้าน่ะ เออ สบายดีแม่เฒ่า สบายดี สบายดีน้องราตรี สบายดี คือเงียบเหงาแท้มื้อนี้ ไปไสกันเบิดแหละ มื้อนี้แหละ เออ ครับ เมือพักผ่อนบ่ แม่เฒ่าก็ได้ล้อใหม่เนาะ สาวบุญบ่าวทองมีเอามาให้ ผู้ใหญ่ใจดีฝากมาทางสาวบุญเนาะ โอ้ ได้ล้อยู้เลย ดีใจนำแม่เฒ่า ได้ยู้พดไม้ยู้พื้นแล้ว คันมานี่ก็แล้วแล้วทางในเนาะ เบ้ นี่งามเลยแม่เฒ่าเอ้ย แต่ห้องน้ำมันแดดพุ้นแหละแม่เฒ่าเนาะ ให้น้ำมันแห้งพุ้นแหละเนาะ มาอีกอะ ให้มันวันทองกับช้างปีนบ่ ก็มาแวะนั่งหลิ้น หมากหุ่งบ่นะแม่เฒ่า หมากหุ่งนะ เออ แม่เฒ่าก็ทำความสะอาดบ้านไว้เนาะ เมี้ยนมัด อยู่ผู้เดียวก็เหงา นั่งเป็นหมู่แม่เฒ่ากันหน่อยหนึ่ง ให้จึง แล้วนี่เขาไปหั้นไปนี่เนาะ ไปจับเอาอยู่กองถ่าน กับกะเพราเครื่องให้เพิ่น อยู่เข้าเครื่อง ให้แอนนากองถ่ากับตุ่น แดดคักมื้อนี้เนาะ แดดอัน ได้ล้อใหม่เด้เนาะแม่เฒ่าเนาะ เออ ได้สุกพดไม้ยู้พื้นนั่นแหละเนาะ เออ เที่ยวมานะ เออ เที่ยวไปเที่ยวมา บ่มีเผาผัดที่ได้กิน เนาะ บ่มีหยังกินแม่นบ่แม่เฒ่า เอาก็กินกัน มันต้องได้เผาคือเก่า ได้เผาคือเก่า เผานี่ก็อยู่ได้เลย ดินเขา ดินเขา กี่เลยก็อยู่พุ้นแด่ เฮามีล้อแล้วก็ใส่กระสอบ กระสอบแล้วก็มัดใส่ก้นรถนะ เอามาเทื่อละสอบสองสอบเนาะแม่เฒ่า เพราะว่าหนึ่งมาเฮามีน้ำแหน่แม่เฒ่า คันว่าขอ บึดแดดบึดบดอยู่ได้นี่แม่เฒ่าเอ้ย ฝนสิตกใส่บุญส่งเฮือ แม่น นอน ซื้อกินแน่ครับ ซื้อพื้นนี่กะน้อยหนึ่ง เมิดแหละ เมิดละ 300 ไผมา เสียงรถไผมา มาครับ จ้ะ เออ คัน มันมีได้ คันเฮาหาเองไคแน่ คันมีพ่อเฒ่าคูณอยู่นำก็ยังไคแน่เนาะ พอได้ให้ลาวแก่ ใส่แต่มันรถไถให้ลาวบ่ ไม่ใช่ เอาเงินให้ เอาเงินให้ 50 เฮอแสน อันสองรถดีๆ เฮอแสนหนึ่ง รถละ 50 มันแหละนะ แก่มือเดี๋ยวพี่ได้ค่อยหาเดี๋ยวพี่ เออ ก็ให้ลาวใส่น้ำมันนั่นแหละเนาะ ลาวก็บ่มีรายได้เด้ ลาวก็มีรายได้ ก็นอนเฮาก็จอบเบิ่งอยู่แต่ละมื้อ เฮาก็แนมมา โอ้ ตู้เพิ่นสิไปบ่ ฟ้าลมฝนตก เนี่ย เอาเฮอเพชรอีกแสนหนึ่ง ว่ามาหาเจ้าแล้วว่าสิไปหาน้องทงไปขนฟืนซอยพ่อเฒ่าคูณว่ะ อย่าแล้วมันค่ำนะ มันสิฮอดโมงไปฮับโตโน่แล้ว แม่นครับ 4 โมงก็ไปฮับแล้วนี่ 3 โมงฮอดแล้วนะ 4 โมง อ่ะ 4 โมงก็ไปฮับโตโน่ ก็เลยมาแวะหาเจ้า นะ ย่านนั้นรถบ่พอกันน่ะนะ ย่านนั้นอยากสั่ง อยากไปขึ้นอยู่คิวรถ ก็เลยมาแล้วเพิ่นเมือแล้ว ให้สั่งเพิ่นเมือแล้ว เมือดินบุญ บุญแล้ว เพิ่นก็เหลือผู้เดียวเนาะ บ่าววัน เพิ่นก็ มื้อนี้มื้อแลงนี่สิกินข้าวกับหยังแม่เฒ่า ได้หยังกินแลง หรือว่าแอนนาไปหาหน่อไม้อีก หาเนาะ หาแล้วกินละคืน กินละคืน เห็นหน่อไม้ถง โอ้ ได้หลายถงอยู่เนาะแม่เฒ่า ถงมันอยู่ ไม่มาหอด 20 ถง พอได้แกงยามแลงอะนะ ไม่หา คืนนี้ว่านี่เป็นหา พ่อเฒ่าก็ได้บ่ละไปหายามมื้อแลง เห็นบ่ เจ้าก็คิดก็ฝันอยู่บ่แม่เฒ่าว่าสิได้เฮือนแบบนี้ ผู้ใหญ่ใจดีเพิ่นสิซื้อให้ ไม่ได้คิดได้ฝัน เออ ดีใจเนาะ แม่เฒ่า ไม่ได้นำหมู่ดอก อ๋อ ไม่ได้นำหมู่ดอก ก็ดีใจแล้วนี่เนาะ เออ ดีใจแล้วเนาะแม่เฒ่าเนาะ ก็ ฝันแล้วเพิ่นมีจอยดอก ขอบใจทางอันพ่อเพชรแม่ปิ้งเนาะ ที่ซอยครอบครัวแม่ตู้คำเพิ่น ป้าจำม่ำก็ดีใจ บ่มีหยังก็มีแต่ซอยเหื่อซอยแฮงแหละ อีหยังมาเทื่อใดก็บ่มีของฝากเนาะแม่เฒ่า คันมาผสมปูนก็สิมาผสมปูนให้ สั่งเพิ่นเมือ ช่วงหนึ่งโตโน่ก็บ่สบายแน่ เฮาก็มาเทื่อใดก็บ่มีหยังให้ ก็เลยว่า เอ้อ ซอยเหื่อซอยแฮงแม่เฒ่าเอ้ย จับนั่นจับนี่ซอยแม่เฒ่า ซอยสร้างเพิ่นแหละ มันเป็นไปแล้ว ฮักแพงกันคือเก่าครับแม่เฒ่า เหมือนกันลูกหลานนั่นน่ะ ช้างอัน เฒ่าเพิ่นทำความสะอาดจักหน่อย บ่าวจำม่ำก็สิได้กลับ สิได้กลับเมือฮับลูกโตโน่ ก็สิมาแวะหาน้องทงก่อน คันบ่เห็นแล้วก็ซักผ้าเด้ไว้เด้ ก็สิได้เมือกู้ผ้าแหละ เพราะว่าย้านฝนตกแม่เฒ่าเอ้ย ย้านมันแดดก็มันเอาแนวนี้ แต่มันสิตก กินน้ำหลายๆ เที่ยวจิบน้ำโลดเจ้านะ ค่อยจิบเอาแม่เฒ่าเอ้ย ทางเฮาน่ะแจ้งอยู่ ทางเฮาน่ะ ทางนี้ก็ครึ้มเด้ แถวพูนชิม อยู่ได้เขาบ่ส่งเนาะ คือปากเขาปากเบนบ่เบนเขา บ่ อันบ่แม่นผู้หนึ่ง ผู้หมู่น้าบ่าวเขามาปักไว้ เฮาบอกให้เขาปักอยู่ บอกพ่อเฒ่าคูณปักเบ็ดแหน่ พอได้กิน โอเคเนาะ พ่อแม่พี่น้อง มาฮอดนี่ก็ขอบบุญขอบคุณพ่อๆ แม่ๆ พี่ๆ น้าๆ เนาะ ที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบเนาะ โดยขอให้อยู่ดีมีแฮงเบิดสู่ผู้สู่คนเนาะ ก็มาแวะหาแม่เฒ่าเพิ่นบางเทื่อ อันนั้น จับปูนผสมปูนซอยสร้าง พอดีสร้างเพิ่นกลับบ้านเนาะ ก็เลยมานั่งหลิ้นนำแม่ตู้ แม่ตู้ก็ทำความสะอาดเนาะ ฝากพ่อๆ แม่ๆ เป็นกำลังใจแม่ตู้คำแหน่เด้อ และบ่าวจำม่ำเนาะ ฝากกดติดตาม กดไลค์ กดแชร์เนาะ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำเนาะ ก็ขอบบุญขอบคุณผู้ใหญ่ใจดีเนาะ ที่ซอยครอบครัวพ่อเพชรและแม่บิ้ง ที่สงสารแม่ตู้คำเนาะ ให้เพิ่นอายุมั่น บ่มีหยังก็มีแต่อวยชัยพรเนาะ ให้พ่อเพชรกับแม่บิ้งเพิ่นอยู่ดีมีแฮงเด้อ ที่ซอยครอบครัวแม่ตู้คำเมิดสู่ผู้สู่คนเนาะ ให้เพิ่นมีสุขภาพร่างกายแข็งแรงเนาะ เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้หลานคือเก่า บ่มีหยังมีแต่ซอยเหงื่อซอยแฮงเนาะ บ่าวจำม่ำก็อยากมาซอยสร้างผสมนั่นจับนั่นจับนี่ซอยเพิ่นเนาะ มื้อหน้าบ่าวจำม่ำก็สิมาใหม่เนาะ เหลือแต่บ่าวจำม่ำกับอันแม่เฒ่าเพิ่น เฮาสิได้เมือก่อนเด้อแม่เฒ่าเด้อ สบายดีเด้อแม่เฒ่าเด้อ อยู่ดีมีแฮง ใกล้แล้วเนาะ ดีใจนำ บ๊ายบายแม่เฒ่า อยู่ผู้เดียวไปก่อนเด้อ